ㅎㅎㅎㅎㅎ 네, 어... 연애발견 OST였던 너무보고싶어라는 노래 네, 들려드리도록 하겠습니다. 네, 들려드리도록 하겠습니다. 혼자 이별을 하고 가버리면 난 어떡하라고 너만 아무를 사랑하고 너무너무 싫어 잠들어 온다 잊을 수 있다고 다짐을 해보고 다 잊은 척 웃음을 보고 별일 아닌 듯 혼자 영화도 너의 빈자리 채워본다 가끔 보고싶어 견디기 힘들어 나 하루종일 너를 찾아 헤매보고 숨잡고 걷던 거리인데 우두꺼니 서서 혹시 네 가슴과 가슴 설레 보아가 가슴 설레 가슴 설레 가슴 설레 가슴 설레 널 잊을 수 있다고 널 잊으려 난 할수록 못 보고 싶어 견디기 힘들어 비틀거리며 너를 꼭 찾아 헤매고 나란히 걷던 이 길에 나만 혼자 남아 눈물 잡히면서 너를 비하니 내가 널 그토록 사랑을 해주던 너란 사랑은 어디까지만 보니 너무 보고 싶어 견디기 힘들어 오늘따라 난 니가 너무 보고 싶어 나 술에 취한 채 추억에 취한 채 비틀거리면서 너를 기다린다 다시 너를 기다린다 감사합니다 감사합니다 날씨와 또 이 환경에서 이 너무 보고 싶어 이런 이별곡이 어울릴지는 모르겠지만 그래도 모두에게만 설레일 수는 없잖아요 누군가는 또 이별하고 여기 왔을 수도 있을 거에요 분위기를 이렇게 바꾼다고요? 오늘 다양한 무대가 준비되어 있는 만큼 희노애락을 즐길 수 있는 무대를 서대문구청에서 만들어 주셨다는 얘기를 저는 하고 싶은거죠 괜찮은데요? 어 그럼요 그래서 저희가 이번에 여러분들께 마지막은 뭘까요? 네 마지막 곡은 또 희노애락